อิงอีใหม่มันบ่อยู่ เดี๋ยวขอขึ้นชกก่อนเวลาเนาะ นี่ ข้อยมาแต่ประชุมสมาคมนกกระจอกแม่นบ่ ข้อยก็เลยเห็นบักอินยืนเงอะเงอะงะงะ มึงก็เว้าบ่คิดเนาะ โอ๊ย ไม่ กูถังกะละมังหัว เดี๋ยว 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 อีแม่ หนูขอโทษ เดี๋ยวลูกหล่า เดี๋ยวลูก เดี๋ยวเบิ่งทรงลูกคือสิบ่ได้หลับบ่ได้นอน ลูกเป็นอิหยังของลูกนี่ฮะ โอ้ยแม่ หนูนี่นอนบ่ค่อยหลับอะ หลายเดือนแล้วเด้ ทรมาน ทรมาน โอ้ยลูกหล่า เอาสิเด้อลูกหล่า เดี๋ยว แม่มียานอนหลับให้ลูกกิน ลูกนี่เอาไปกินซะ เดี๋ยวแม่สิไปอาบน้ำอาบท่าก่อน เปลี่ยนชุด แม่สิออกไปเวียกข้างนอกเด้อ ขอบคุณเด้อแม่ จ้า เก็บเด้อ เปียกนั่นแหละ ลูกกู โอ้ เอ้า โอ้ย เอาเสื้อผ้าซักเครื่องเบิดแล้ว เฮ็ดจั่งใดล่ะบัดนี้ โอ้ย โอ้ย ชุดอีแม่ ชุดนี้ละ ถึงแล้ว เชิญลงได้เลยครับ เจ้านายครับ ฮอดแล้วครับ โทษนะครับ นี่ทองอิน ครับ เดี๋ยวมึงไปตลาดไปซื้อหมากไม้ส้มๆ มาให้กินเนี่ย อ๋อครับ อยากกินแนวส้มๆ ได้ครับ แต่ว่าเมื่อกี้นี่แหม ขี่รถกายตลาด เอ้า เป็นหยังคือบ่ใส่ให้ผมลงไปซื้อล่ะครับ บักอิน มึงก็เว้าบ่คิดเนาะ คันข้อยแวะตลาดเมื่อกี้เนี่ย ข้อยก็บ่ได้ใส่มึงเนาะ อ๋อ แบบคงเอามากินง่ายเกิน มันก็สิบ่แซ่บ อ๋อ ว่าง่ายคืออยากใส่เถาะครับ แม่น ครับ ครับ ดีมาก เฮ้ย กูมีเรื่องอยากสิถามมึงนิว ได้ครับ ถามได้ครับ กูก็สงสัยแต่ดน อ๋อ อยากถามมึงแต่ดนแล้วเนี่ย อ๋อครับ ถามได้เลยครับ มึงใส่ชุดอีหยังของมึงเนี่ย ชุดขับรถครับ ชุดขับรถบ่ แม่นครับ กูนึกว่าชุดฉลองความปัญญาอ่อนของมึงนะ อ๋อ ไปซื้อของตลาดเด้อ ฟ้าวกลับมา ครับ ฮู้แล้วครับ อยากกินแนวส้มๆ บ่ติ ฝรั่งจั่งใด๋อยากกินแนวส้มๆ อย่างน้อยแนวส้มๆ ปะ จ๋า หลับแล้วติ โอ้ยเนาะ มื้อนี้คือเซ็กซี่แท้เนาะ เจ้านอนท่านี่ก็เซ็กซี่อีหลีเนี่ย เจ้าแกล้งหลับวะนี่ อินอีใหม่มันบ่อยู่ ไปทนบ่ไหวแล้วเด้อ เดี๋ยวขอขึ้นชกก่อนเวลาเนาะ ปัง เก่งทำเป็นนอนแต่ก็หนีบอยู่ตลอดเว้ย มาอีก ฮะ เนี่ยจอย เอ้า หมดเจ้ามาเฮ็ดหยังอยู่นี่ เอ้า เฮือนข้อยอยู่นี่ ข้อยก็มาตั๊ว เป็นหยังจอน บ่แม่น หมดเจ้ามาแต่ไสนี่ ข้อยมาแต่ประชุมสมาคมนกกระจอก เจ้าเพิ่งมาแต่พุ้น แล้วไผอยู่ในห้อง ฮู้ติ นี่ ข้อยมาแต่ประชุมสมาคมนกกระจอกแม่นบ่ ข้อยก็เลยเห็นบักอินยืนเงอะเงอะงะงะ สิข้ามก็บ่ข้ามจักเทื่อ เบิ่งดู เยอะปานหมาเลียดาก สิฮอดแล้วข้ามถนนหนทางก็บ่เป็น ข้อยก็เลยชวนเอามันมา ย่านรถตำเนาะ เอ้า อ้าว ไม่ อ๋อ แม่ ยานอนหลับของเจ้าอะ ดีอีหลีอะ เฮ็ดให้อินน่ะ ใหญ่ขึ้น แขนก็ใหญ่ ขาก็ใหญ่ ใหญ่ไปเบิดเลยอะ บักจัน โอ้ no ข้อยลืม มีประชุม ห่ามึงเอ้ย ประชุมแม่มึงเนี่ย เขากลับกันเบิดบ้านแล้ว ห่ามึงเอ้ย นี่ ไม่ ฮะ ใส่เสื้อของยายมดเนี่ย อ๋อ ไม่อ่ะ เอาเสื้อไปซักเกลี้ยงเบิดหรอ บ่มีเสื้อผ้าใส่ ก็เลยใส่ของอีแม่นี่ล่ะ ฮะ เดี๋ยวเด้อไอ้อิน ว่าหั่นน่ะ อยู่ในห้อง บ่แม่นไอ้อินบ่ อ๋อ ของแม่ล่ะเนาะ ใหญ่ขึ้นเบิดโตเลยอ่ะ พอได้ใส่ชุดของยายมดปั๊บเลย ได้เจอคนโตใหญ่แล้วเนาะ สงสัยสิลืมคนโตน้อยคืออ้ายละมั้งนี่ เออ อีแม่ ชุดตัวเนี่ย หนูขอซื้อต่อเด้อ อ้าว เฮ้ย โอ้โห ถึงขั้นซื้อเสื้อต่อเลยบ่ จอน มึง กูอุตส่าห์ซื้อหมากส้มมาให้มึงกิน